그 전에 한 3, 저녁에 준비를 해놔야 해놓고 엄마 옛날에 엄마 찹쌀 인절미 하시는 거 아시죠? 저기 송편 반죽 해도 되는 게 이게 엄마의 손맛이라고 여기 뭐야 그래도 손으로 하는 게 맛있어요. 이렇게 해서 예 가요. 반죽을 많이 해놓으면요 그럴까봐 조금뿐이 안 해놔. 냉장고에다 집어넣고 갔더니 모르시지? 땀 흘려서 큰일 났네. 닦아가면 해야 되는데. 그래서 옥수수 가루가 날라요. 선풍 붙으니까. 그래서 보려고도 안 하고 나는 그냥 못난이 까베기 아시죠? 여기다뇨. 근데 그 사람은 아직 여기 배합하는 걸 잘 모르지. 반죽에. 이런 건 지금 반죽이 어쩔 수 없어.
이렇게가 딱 안 되더라고. 감자 고렇게 다시 살라고 지금 연습 중이잖아요. 아까보다 많이 부드러졌죠? 우리 친구는 그 길보고 아시죠? 나이 같이 먹고 참 어렵게 살았거든요. 그 친구도. 다 동창들이 사과가 많이 15분이 걸려요. 그리고 얘를 하려면 15분 동안 이거 만들고 15분 동안 여기가 시간은 못 내. 옆에 붙어 있어야 돼. 장사도 저기 맨 처음에는 막 아침에 새벽 4시에 와서 반죽해놓고서는 해놓고 그랬는데 지금은 똑같은 가게를만 했다 이런 중복된 저기를 했다고 하니 그랬으니까 아실 거 아니야. 거기서 그 중에 큰 거 잡은 사람도 상품 주고 뭐 하고 농막 그냥 해놓고서 하는 거. 이제 그거 잘했네. 그래서 해서 나는 저 농사 짓기 전까지는 그 요새 내가 아침이면만
하나가 요거다. 이것보다 여기 원장과 들어가는 거. 차단장도 끓였어. 잠깐만 주민. 그래서 내가 오늘 사갖고 가니까 맛보고 내일 곱창 먹으러 내려오자고. 네? 곱창 거기서 넣어 먹어. 형제 곱창. 그거 먹고 싶대. 맛보이고. 우리 먹고 맛있으니까 맛보이는 거. 땀나 죽겠다, 땀나. 땡큐. 얼굴이 많지. 네, 많지. 한천에 만